జయశంకర్ జిల్లాలోని మహదేవపూర్ సమీప అడవుల్లో వన్యప్రాణులకు ముప్పు వాటిల్లుతోంది. తరచుగా హంటర్లు వన్యప్రాణులను పొట్టనబెట్టుకుంటున్నారు. తాజాగా ఆదివారం రాత్రి దుప్పులను వేటాడుతూ పోలీసులకు కళ్ళబడ్డారు హంటర్లు. వేట సమాచారం అందుకున్న అటవీ అధికారులు అక్కడ తనిఖీలు చేశారు. అంతలో ఓ ఇండికా విస్టా కారు అధికారుల వాహనాన్ని ఢీకొట్టింది. అందులోంచి దిగిన 5 దుండగులు అధికారులను తుపాకీతో బెదిరించి మరో వాహనంలో పరారయ్యారట. ఇండికా కారులో 2 దుప్పి కళేబరాలను స్వాధీనం చేసుకున్న అధికారులు పైనుంచి వస్తున్న ఒత్తిడి వల్ల నిజాలు దాస్తున్నారని పలువురు స్థానికులు చెబుతున్నారు. ఎందుకంటే ఈ హంటర్ మాఫియాలో ఓ గులాబీ నేత, ఇంకా టీఆర్ఎస్ మినిస్టర్ కుమారుడు కీలక పాత్రధారులట. స్థానిక పోలీసులకు సమాచారం ఇవ్వకపోవడం, ఎవరిని అరెస్టు చేయకుండా దుండగులు తప్పించుకున్నారని చెప్పడం పలు అనుమానాలకు తావిస్తోంది. ఈ సంఘటన తర్వాత దుండగులు స్థానిక గులాబీ నేత ఇంట్లో విందు వినోదాలలో మునిగి తేలారట. విదేశాలకు వన్యప్రాణుల మాంసం ఎగుమతి చేస్తున్నారని, ఈ ఘటనలో కొంతమంది స్థానికుల ప్రమేయం కూడా ఉందని అక్కడి ప్రజలు అనుమానాలు వ్యక్తం చేస్తున్నారు. ఇండికా కారులో విమాన టికెట్లు దొరికాయని, అయితే అవి సీజ్ చేయలేదని ప్రచారం జరుగుతోంది. గతంలో కూడా దుప్పులతో పాటు నెమలి, జింక వంటి ప్రాణులను వేటాడి వాటి మాంసాన్ని విదేశాలకు ఎగుమతి చేసి సొమ్ము చేసుకుంటున్నారట. పైవారి ఒత్తిళ్ల వల్ల ఎవరిపై చర్య తీసుకోవడం లేదట. హైదరాబాద్కు చెందిన మంత్రి కుమారుడే అసలు సూత్రధారి అని సిబిఐకి కేసు అప్పజెప్పాలని స్థానికులు కోరుతున్నారు.